Romans chapter 6. Τί οὖν ἐροῦμεν; Ἐπιμένουμεν τε ἁμαρτίᾳ, ἵνα ἡ χάρις πλεονάσῃ; Μὴ γίνωτε. Οἵτινες ἀπεθάναμεν τῇ ἁμαρτίᾳ, πῶς ἔτι ζήσωμεν ἐν αὐτῇ; Ἢ ἀγνοεῖτε ὅτι ἅσοι ἐβαπτίσθημεν εἰς Χριστὸν Ἰησοῦν, εἰς τὸν θάνατον αὐτοῦ ἐβαπτίσθημεν; Συνετάφημεν οὖν αὐτῷ διὰ τοῦ βαπτίσματος εἰς τὸν θάνατον, ἵνα ὥσπερ ἠγέρθη Χριστὸς ἐκ νεκρῶν διὰ τῆς δόξης τοῦ Πατρός, οὕτως καὶ ἡμεῖς ἐν καινάτητι ζωὴς περιπατήσωμεν. Ἐὰν γὰρ σύμφυτοι γηγάναμεν τῷ ὁμοιώματι τοῦ θανάτου αὐτοῦ, ἀλλὰ καὶ τῆς ἀναστάσεως ἰσόμεθα· τοῦτο γινώσκοντες, ὅτι ὁ παλαιὸς ἡμῶν ἄνθρωπος συνεσταυρώθη, ἵνα καταργηθῇ τὸ σῶμα τῆς ἁμαρτίας, τοῦ μηκέτι δουλοῦεν ἡμᾶς τῇ ἁμαρτίᾳ. Ὁ γὰρ ἀποθανὼν δεδικαίωται ἀπὸ τῆς ἁμαρτίας. Ἐὰν δὲ ἀπεθάναμεν σὺν Χριστῷ, πιστεύομεν ὅτι καὶ συνζήσωμεν αὐτῷ, εἰδάτες ὅτι Χριστὸς ἐγερθεὶς ἐκ νεκρῶν οὐκέτι ἀποθνήσκει, θάνατος αὐτοῦ οὐκέτι κυριεύει. Ὁ γὰρ ἀπέθανεν, τῇ ἁμαρτίᾳ ἀπέθανεν ἐφάπαξ, ὁ δὲ ζῇ, ζῇ τῷ Θεῷ. Οὕτως καὶ ὑμεῖς λογίζεσθε ἑαυτοὺς εἶναι νεκροὺς μὲν τῇ ἁμαρτίᾳ, ζῶντας δὲ τῷ Θεῷ ἐν Χριστῷ Ἰησοῦ. Μὴ οὖν βασιλεύετο ἡ ἁμαρτία ἐν τῷ θνητῷ ὑμῶν σώματι, εἰς τὰ ὑπακούειν ταῖς ἐπιθυμίαις αὐτοῦ. Μηδὲ παριστάνετε τὰ μέλη ὑμῶν ὅπλα ἀδικίας τῇ ἁμαρτίᾳ, ἀλλὰ παριστήσατε ἑαυτοὺς τῷ Θεῷ, ὡσεὶ ἐκ νεκρῶν ζῶντας, καὶ τὰ μέλη ὑμῶν ὅπλα δικαιοσύνης τῷ Θεῷ. Ἁμαρτία γὰρ ἡμῶν οὐ κυριεύσει, οὐ γάρ ἐστι ὑπὸ νόμον, ἀλλὰ ὑπὸ χάριν. Τί οὖν; Ἁμαρτήσωμεν, ὅτι οὐκ ἐσμεν ὑπὸ νόμον, ἀλλὰ ὑπὸ χάριν; Μὴ γίνωτε. Οὐκ οἴδατε ὅτι ὃ παριστάνετε ἑαυτοὺς δούλους εἰς ὑπακοήν, δοῦλοί ἐστε ᾧ ὑπακούετε, ἢ τῇ ἁμαρτίαις εἰς θάνατον, ἢ ὑπακοῆς εἰς δικαιοσύνην; Χάρις δὲ τῷ Θεῷ ὅτι ἦτε δοῦλοι τῆς ἁμαρτίας, ὑπεκούσατε δὲ ἐκ καρδίας εἰς ἣν παραδόθητε τοῦμπαν διδαχῆς, ἐλευθερωθέντες δὲ ἀπὸ τῆς ἁμαρτίας ἐδουλώθητε τῇ δικαιοσύνῃ. Ἀνθρώπινον λέγω διὰ τὴν ἀσθήνειαν τῆς σαρκὸς ὑμῶν. Ὥσπερ γὰρ παριστήσατε τὰ μέλη ὑμῶν δούλα τῇ ἀκαθαρσίᾳ καὶ τῇ ἀνημίᾳ εἰς τὴν ἀνημίαν, οὕτως νῦν παριστήσατε τὰ μέλη ὑμῶν δούλα τῇ δικαιοσύνῃ εἰς ἁγιασμόν. Ὅτι γὰρ δοῦλοί ἐτε τῆς ἁμαρτίας, ἐλεύθεροί ἐτε τῇ δικαιοσύνῃ. Τίνα οὖν καρπὸν ἔχετε ταύτῃ, ἐφ᾽ ὤς νῦν ἐπαισχύνεσθε; Τὰ γὰρ τέλος ἐκείνων θάνατος. Νῦν ἤδη ἐλευθερωθέντες ἀπὸ τῆς ἁμαρτίας, δουλωθέντες δὲ τῷ Θεῷ, ἔχετε τὸν καρπὸν ὑμῶν εἰς ἁγιασμόν, τὸ δὲ τέλος ζωὴν αἰώνιον. Τὰ γὰρ ὀψώνια τῆς ἁμαρτίας θάνατος, τὸ δὲ χάρισμα τοῦ Θεοῦ ζωὴ αἰώνιος ἐν Χριστῷ Ἰησοῦ τῷ Κυρίῳ ἡμῶν.